อะยะ เสียงวิหกเฮ็ดได้จั่งใด แสดงอยู่สถานที่เก่าสองคืนซ้อน คนก็ยังหลั่งไหลกันมาชมอาอายกับพ่อนกพงศกร สังกะสีแตกอะยะ บ่มีวงใดเฮ็ดได้แบบนี้อีกแล้ว ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันคลิปนี้เป็นเรื่องที่น่าเหลือเชื่อ มันเกิดขึ้นแล้วในแวดวงการหมอลำไทย ซึ่งที่ผ่านมาหาโอกาสได้ยากที่มันจะเกิดเรื่องแบบนี้ขึ้นมาในเวทีหมอลำ ท่านผู้ชม FC แฟนคลับ บ่คิดบ่ฝันว่าวงเก่าแสดง นักแสดงกะคนเก่า นักฮ้องคนเก่า เครื่องเสียงอันเก่า เวทีอันเก่า แต่เฮ็ดให้แฟนๆ FC แฟนคลับ แล้วกะมวลมหาชนหลั่งไหลกันเข้ามาเต็มอะยะ สองคืนซ้อน นกพงศกรกับอาอาย เฮ็ดแนวใดจึงดลจิตดลใจ สามารถดึงเอา FC แฟนคลับ ซื้อบัตรจองตั๋วเข้ามาชมในงาน งึดหลาย ท่านผู้ชม ปกติแล้วนะ หนังเรื่องเก่า เฮาเบิ่งมื้อวานนี้แล้ว มื้อนี้เฮาก็บ่อยากเบิ่งแม่นบ่ล่ะ คันเบิ่งกับพระเอกนางเอกกับคนเก่าหน้าตาเดิมๆ เพลงก็อาจจะเป็นเพลงเดิมๆ แต่ตรงกันข้ามกับวงเสียงวิหก วงเสียงวิหกแม่นอยู่เวทีเก่า วงเก่า ศิลปินคนเก่า แต่มีสิ่งหนึ่งที่บอสนกพงศกรเฮ็ดที่มันแตกต่างจากวงอื่นก็คือ วันที่ 28 นี่อาจจะเฮ็ดให้ศิลปินแสดงคนละเรื่องกัน ลำคนละเรื่องกัน เพลงกะคนละเพลงกัน ตกใส่วันที่ 29 27 28 เนาะ แล้วกะมาเจอวันที่ 28 มื้อวานนี้ ก็ได้เปลี่ยนบทเพลงฮ้องใหม่ ลำเรื่องใหม่ บางครั้งนะ คนที่มาชมวันที่ 27 วันที่ 28 กลับคืนมาชมอีกเทื่อหนึ่ง แล้วอีกอย่างหนึ่งที่เฮ็ดให้สนามแตกสองคืนซ้อน ปฏิเสธบ่ได้ กระส่งกระแสความสามารถของพ่อนกพงศกร บวกใส่กับน้องอาอาย เป็นแม่แฮงหนึ่งที่สำคัญ ที่แก่ที่ลากที่ดึง ผูกพันเอาจิตเอาใจ บรรดา FC แฟนคลับทั้งใกล้และไกล ไผก็อยากมาเห็นพ่อลูกคู่บุญคู่นี้ โดยเฉพาะที่ช่วงพ่อลูกคู่บุญ ยายสา แล้วก็ย่านุ สามสี่คนนี่มาผสมโรงกันอยู่บนเวทียามใด ยามนั่นแหละ จะหัวแตกวึ่นๆ ถ้าหากว่าถามโตข้อยเอง มักช่วงใดที่สุด คือข้อยมักช่วงนี่แหละ ช่วงอาอายเนาะ ประสานงานกับย่านุ บอสนก แล้วกะยายสา สี่คนนี่เข้าขากันอำลำ อำลำ เรื่องลำลงลำเรื่องข้อยก็บ่มักปานใด ข้อยมักแต่สองช่วง ช่วงนี้ แล้วก็กับช่วงน้องอาอายขึ้นฮ้องเพลง โดยเฉพาะคือเพลงสมน้ำหน้าตัวเอง โอ้ย เพลงนี้ ฟังคนอื่นฮ้อง กาบ่ท่อฟังอาอายฮ้อง ท่านผู้ชม FC แฟนคลับ ตั้งแต่ข้อยชมวงการหมอลำมา ก็เห็นหลายวงอยู่ที่มีการแสดงสองคืนซ้อนแบบนี้ แต่มันก็บ่ได้แตกอะยะขนาดนี้ อันนี้ถือว่าเป็นครั้งประวัติศาสตร์ของวงการหมอลำก็ว่าได้ ที่เสียงวิหกสามารถครองใจแฟนๆ เป็นวงน้องใหม่ หากะเพิ่งตั้งได้ 6 ปี แต่คุณภาพขนาดนี้ นั่นหมายความว่าจั่งใด นกพงศกร บอสนุ สองคนผู้นำสมองใสสมองเพชร สามารถประคับประคองบริหาร วงอื่นนี่ตั้งมาในรุ่นราวคราวเดียวกัน อายุการตั้งวงก็ 6 7 ปีคือกัน 5 6 ปีคือกัน แต่คุณภาพบ่ได้ การงานร่อยหรอ แต่ตรงกันข้ามกับนกพงศกร ตั้งมาปีที่ 6 งานล้นมือ จนจัดตั้งวงใหม่ จนตั้งวงใหม่ขึ้นมาชื่อว่าอลังการโชว์ อลังการโชว์ก็ยังมีการมีงานเข้ามารัวๆ ภายใต้การนำพาสองคนนี้ เพราะอีหยังคือเฮาเว้าแล้วก็เกี่ยวมาใส่น้องอาอายเช่นเก่าเช่นเคย มีน้องอาอายมาเป็นแม่แฮงที่สำคัญ มาเป็นโตชูวงที่สำคัญ เพราะฉะนั้นจึงเฮ็ดให้วงเสียงวิหกเดินทางมาถึงจุดนี้ได้ กล้าเว้าได้เลยว่า วงเสียงวิหกคุณภาพ มาตรฐาน สามารถเทียบเท่ากับวงหมอลำที่ตั้งมาแล้วบ่ต่ำกว่า 40-50 ปี กล้าเว้าได้เลย งึด วงอื่นเฮ็ดบ่ได้เด้ คันว่าตั้งมารุ่นราวคราวเดียวกัน แต่เสียงวิหคเฮ็ดได้จั่งใด อันนี้แหละเขาเอิ้นว่าคือความโชคดีของพ่อจ๋า จากเดิมที่ผ่านมาตอนบ่มีอาอายนี่ ถามว่าข้อยฮู้บ่เสียงวิหค ฮู้ ข้อยฮู้แต่เสียงวิหค แต่ข้อยบ่เคยกดเข้าไปเบิ่งเลยวิดีโอของเสียงวิหค ข้อยบ่เคยกดเข้าไปเบิ่งลาดลาวว่าเสียงวิหคเป็นวงแนวใด การงานเป็นแนวใดหลายบ่ คือข้อยบ่สนใจเลย ตอนนั้นข้อยยอมรับว่าข้อยฮู้แต่เสียงอีสาน ศิลปินผู้ไทย ระเบียบ แต่ว่าข้อยเบิ่งจริงเบิ่งจังคือเสียงอีสาน ต่อมาก็สาวน้อย นี่แหละ วงที่สองที่ข้อยเบิ่งก็คือสาวน้อยเพชรบ้านแพง ต่อมาจึงเป็นวงที่สามก็คือวงเสียงวิหค แล้วก็วงเพชรลำเพลิน แต่ว่าข้อยก็มาปักใจอยู่กับเสียงวิหค คือติดอกติดใจน้องอาอาย คือน้องอาอายบ่จำเป็นต้องแต่งองค์ทรงเครื่อง คือน้องมีความน่าฮัก โดยเฉพาะคือฤดูกาลนี้ คือแก้มเต่งตึงเบ่งบาน พองอ่องป่อง คือปลาปักกะเป้า แบบคือน่าฮัก เป็นตาฮัก เป็นตาแพงอีหลี อันนี้แหละคือจุดดึงดูดที่เฮ็ดให้ข้อยติดตามเสียงวิหค สำหรับคนอื่นจะคิดแนวใดข้อยบ่ฮู้ คนอื่นก็อาจจะคิดว่า เพราะนกพงศกรเอ่ย เพราะนางเอกแพรวธิดาเอ่ย ข้อยจึงติดตามเสียงวิหค ก็ว่าไป แต่ละคนก็จะมักสัดส่วนที่แตกต่างจากกันไปเนาะ แต่สำหรับข้อยติดตามเสียงวิหคก็คือเพราะน้องอาอายนั่นเอง เห็นตั้งแต่ตอนน้องอาอายขึ้นเวทีครั้งแรก มีการผูกคอต่อแขน ใส่ชุดกระโปรงสีขาวลายดอกสีเขียวนี่แหละ คันจำบ่ผิดนะ มีซาบซึ้งในดวงใจ ตอนนั้นพ่อนกพงศกรฮับมาเป็นลูก ฮ้องไห้ใส่กันน้ำตาไหลฟูมฟายตอนไลฟ์สด โอ้ย ตอนนั้น ตั้งแต่ตอนนั้นแหละข้อยก็เริ่มติดตาม แต่ว่าข้อยก็ยังเริ่มติดตามห่างๆ เด้ เริ่มติดตามห่างๆ จนมาเข้าท้ายฤดูกาลปีที่ผ่านมา คือทนกระแสความโด่งดังของอาอายบ่ได้ จึงตัดสินใจเข้ามาติดตามแบบเต็มร้อยเลย เต็มสปีด เฮ็ดข่าว เฮ็ดข่าวมาเอาจริงเอาจังเลยท่านผู้ชม FC แฟนคลับ อันนี้แหละ คือเสียงวิหคปีที่ 6 ขุมกำลังที่จัดเต็ม นำพาทีมงานโดยอาอาย สกุลนพร พ่อนกพงศกร เฮ็ดให้โด่งดัง เวทีแตกระเบิดระเบ้อ 2 คืนซ้อน หาคู่จับยาก ฤดูกาลหน้ายิ่งหนักกว่าเก่า คักแท้แน่นอน วงการหมอลำไทย คลิปนี้ฝากเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปเรื่องราวดีๆ เกี่ยวกับแวดวงการหมอลำแบบนี้อีกต่อไป พ้อกันใหม่ในคลิปหน้า จะเป็นเรื่องราวใด ให้กดไลค์ กดแชร์ กดติดตามเอาไว้เลย สบายดี